哎呀呀，各位聽眾，閣再歡迎人倒轉來收聽，本來福建的節目，真係感覺無去啊，淡仔時做，啊，淡仔我啥物啊？等下，等我說過，淡仔我訂 music music 咧，都對無對啦。OK，你買我是 program 的一個 shortcut。OK，感謝這個禮拜，咱閣再倒轉來收聽本來福建的節目。這個禮拜我閣真濟人閣留作，今日這個特別嘉賓咧是怎啊來介紹者看。這個禮拜特別嘉賓看是怎呢？是啊，我每個月是希望來共我講的，這咱的話題 specialist 是英國中，歡迎英國中。應該聽做咩？掉，錄掉。我要看看伊車啊！伊 presentation。嚇？係咪啊？大家好。啊，嗱，你看這是伊的網頁，伊伊這一個，等陣我刷外邊啫。這英國中咧是這人的這個 astronomy，OK，咱可能會講，咱咩？咱講星啦，啊，咱按怎按怎講 astronomy 福建話怎講？你未講看星咩？看星是成個看看星。 Like watching the stars 啊？咱咱按怎講咧？看星，看星。這個咧？哦，上個哦，上個看 constellation 啊，你看嘛？哈，按怎講啊？查星，看星星。這個。如果你問我，我會是予你一個 answer，我是會聽講簡單學的，哈，咱唔係講就深，我予你是較深的。看星，看看星啦，是叫看星，看星就比上 casual 啦。這是上個講看，成個較較，maybe 咱特別用個 proper 研究星啊。係咯。 proper proper 叫做天文咯，天文天文。讀冊咯，天文學。讀冊啊？毋是研究星啊。啊，研究研究。看星球啊？星球，星球。我這個搞咯，這個即係講看星看星球，反正我 translate from Mandarin 嘛？對對對對對，translate from Mandarin 是，無意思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 ，其實英國中世界物件是叫做天文學，天文，天頂的文。哦哦，好本來天文就是講成個，你你你學伊個伊個啊，文學佮天有關係物件，文學係啊，對。啊，對文學佮天，天文啊，天文啊。天文，你是暑假天文學的人，無天文學，天文學學，天文學，天文學，OK，學是學的意思，無你係無對學生學啫，無天文學學甲著學，學啊，還是學？天文學學學學，關於天文學，H A K，學天文學，H A 學天文學，嗯，天文學。天文學就是個對啊，你這個 proper 啦，你想看星是咱較 casual 就無，咱去去海邊看看星可能啦。咱這個是一個較 serious 個研究啊，翕小影嘅，肯定叫做天文學。天文學就是看星學。天文學。天文啊，天文文是咧成個講文人讀文學啦，文學就是。成個 study knowledge 咯，knowledge 咯，study 文文文是文章文啊，對對對，文章的文。啊，因為是叫觀星咩？嚇，係咪係咪？來來來來來，就是哦，觀觀星是天文學裏邊的其中一環。哦，嗰個其實觀星啦。觀星啥物？成個觀光呢？無啊，觀觀是觀是觀眾，觀眾朋友，觀看看。看意思。哦哦，觀看是哦哦，觀星，哦觀星是去看看星，就是叫觀星。對。觀星是看星。觀觀咧，觀咧，可是伊毋止，伊毋止是，伊伊個字本身咧係伊是佮看有關係，OK？伊看，特別了伊有一個觀，伊舉一個觀，所以伊觀邊有一個 monitor，啊 monitor 啊，伊伊伊寫是寫一個丟，伊有一個丟，可能伊看的。所以嘛叫做觀咯，觀星應該伊有一個伊用一個丟，旁邊嘛嘛知道點看嗎？哦，你觀嚇，這觀嚇，所以伊佮彼個觀的就觀對，cylinder 伊有毋是 cylinder tube 啦，cylinder 是咩？tube，cylinder 啊？cylinder cylinder 是按啲關 MC 三角形嘛？無無 cylinder 是條的，成個咱就問紙內面咪叫。你是條的咩？係三角形嘅啥物？gas 湯啦，prism prism。咁 OK。 OK，咱該走話題。OK，來來講，咱講啊啊，天文學，天文學了，等陣我介紹，到底去介紹改變成，咱可能我會到底去看一個 individual，這啥物，這紅紅一條的啥物，了啊，看你欲看紅紅一條，佢到底來看啊，當今欲介紹，我大擺嘉賓個轉過，等我看。欸啊，毛菇，欸毛毛菇啦，啊，應該將你使 temporarily stop 你 screen share 掉，了我去彼個 group 的人看了時，我欲看轉個第個，OK，閣有卡車線個第個卡車線。 Hello，大家好。歡迎卡車線，了閣有咩我換，閣有啊半劍甜個。 Hello，黃好。 Hello。半劍甜了，閣有，哇！閣看到你底褲了，閣啊頭條阿龍會較脆，了閣有四百九，啪啪啪啪啪啪，四百九，大家好，四百九です。了，四百九です。了閣講嘅咧嘛？啊，了閣，哎呀死，閣，哎呀死。啊，我哎呦死，係咪哎呦死？我未記我換你無相嘅 view，我未看到人個啦是，the whole purpose 我欲換去你 gallery view 就是欲看人個啦。哦，閣有啊，豆哥，歡迎豆哥。 Hello，大家好。豆哥啊，你按怎講啊？你講嘅福建話啊，看天天天文學。天文。我做講哦，這個。這做講哦。天文學。搞啦搞啦，使接我班了，這四百九。我想無，我想無。 Sorry sorry，豆嘅豆。啊，點樣叫天文學阮啊？天文學啊。天文學啊，了個啊阿三垃圾，可能阿三垃圾。了個有半，欸，半咁啲講，半毛毛菇，毛毛菇。 Hello。欸，我紮掉是裝啊嚇，我紮掉，欸無。袂使講。哦，袂使講，袂使講，可能。 Hello。個阿韓喲，個阿韓喲，你是阿韓。阿韓。哦，阿韓你是困起啊，已經。 No。啊。OK OK，你那上一隻的時我袂記。哈，OK，所以當今我們來講，這一人問我講，欲看星啦，欲看星咧是到底是欲講天文學咧，還是蝦米？閣另外一個是 astrology 是叫咩？啊，啊，星座，星座，星座，風水啊，風水啦，你風水，風水啊，風水你頭啦，風水。你阿阿阿龍按怎講啊？astrology 星座咯，對，星座，星座對，星座對啦，星座對。看星座啦，看星座就是成日講下，較成個成個看命咧，看看咧，伊個星按怎擺擺擺啊，按怎你命水啊，你風水啊，按怎流很。OK，特別我欲講的是欲講彼個啊，這個正正看星星，咱看咧星啦，可能欲講彼個彼個星座物件，咱會使講本。所以啊啊啊，我欲問這個這個，英國中。英國中你做咩事？你幾時起你較有興趣欲看星呢？欲正正式去 study 這個研究這個天文學。我真正細漢的時就做啊。哦，啥物物件？你知啥物物件做？你往遐物來研？哦，甲了參起來啦，because 我細漢的時，伊個 Apollo Space Program。哦。我掠著伊個尾了，閣我2歲時，我的爸叫我起來看，Man on the Moon 啊，Neil Armstrong 佮 Edwin Aldrin，去徛佇伊個月的啊月鳥，所以彼個點子我就有興趣欲知啊，這個啊，毋是啦。啊，你是阿摩勒月啦，阿摩勒月。伊怎無對比佢15時期，我佢拄著彼個彼個係咯，耶，rabbit 那邊嘅啦。係咯，哦，伊毋是嫦嫦娥啊，你看到嫦娥哦。伊看到東歐呢，食螺時看到東歐呢。東歐個伊個頭。東歐。了不是我大人人大位，我你就知咯，我就無我我無我嗯學堂放假的時，我較去檳城，特別去學堂時，我我住佇吉隆坡嘛，嗯，了人大位佇吉隆坡佇 Federal Hill 彼邊暗暝是真正暗的，所以你會看車。我我吉隆坡本本是彼个點聲無，佮咧濟火，伊人無起佮咧濟懸的樓。所以有較伊個暗暝是較暗呢，本身彼个點聲本無 haze 啦，伊個伊個按怎講伊個 air 伊個風啊，伊個空氣，伊個天啊較較伊個天較清氣哦，無按呢濟雲啊，空氣啊，空氣空氣啊較清氣，較無按呢濟雲，較無按呢濟垃圾咩垃圾啊，雲佮煙。就煙啊哈煙，所以暗暝時看到真正濟星嘛，所以我我細漢的時我就我就有用 binoculars 去看星了，我本身的名，我我我學過了伊的名，伊的星名了，特別我這个用 telescope，telescope 是真正貴的物件，我我我真正大漢我較會趁，我去學堂來英國去學堂的時，我借伊個學堂的。就伊學堂的 telescope 誒，但我欲問你欲叫我欲叫阿學長鬥下手人㗎，按怎講 binoculars 佮 telescope？嚇，欲按怎講毋知啊。我知 mag mag 啊 magnifying glass，我知啊叫做譀鏡。譀譀鏡，放大鏡咯，咱才叫。啊，放大。放放鏡。放鏡，譀鏡會使？放鏡不會使。放鏡，放鏡乜嘢？放鏡是較摺的啦。阿咪是較囡仔𨑨迌的，囡仔𨑨迌的，放鏡。無啦，像啊，放鏡譀鏡。了了，彼个啊，telescope 按怎講？放大鏡。咩物件？telescope。成個 tele tele 是 tele 是成個啥？照遠鏡。啊，照遠鏡。照遠鏡。啊，照遠鏡。特別啊，這叫做一粒目咧，一粒一粒的是 tele 哦。按怎有關係啊？啊，一粒的是 tele，binoculars 是啊兩粒。嗯。 binoculars 按怎講咧？兩粒兩粒鏡。哦。光眼。兩條啦，嘛兩粒。兩條。兩條啊，兩兩條。兩條你是看這這是你鹹濕佬的鏡。誒，係你偷看人長會的鏡。你叫咩？就你你你無買過彼个成個 cassette，啊，可能 binoculars 咩？點解細漢人去學的？哦，叫咩啊？開的啊，我會記，係開的。得咧，你是講嗰個係？成個伊是 BB 的，伊看的是是 BB 的，了你會開起來按呢款的。哈，我毋捌用啦。 plastic plastic 的。啊，是毋是看馬？走馬？看跑馬啊？誒，本啊，係啦，看你叫做放大鏡啦，放大鏡。你是偷偷看你隔壁人長翼的啦。放大鏡，放大鏡，使我講放大鏡。放大鏡。嗯，放大鏡。照遠鏡。嗱，所以照照照照遠鏡是真正貴的物件，所以我我較我較我我較大漢的時我較會買啊，我無啊個。特別有清車，伊蝦米清車，伊有清車就濟，你講講上講，咱就佇彼个彼个平常的 binoculars 清車就濟，就濟倍。真真正濟咯，真正濟咯，because 伊 magnification 較大物，你你你你你你會照遠鏡，伊的伊的目的是欲掠著火，所以你就欲伊伊就欲真正闊，較闊了較濟火。哦，較會呢，較較無按呢濟火啦。伊玻璃啦，玻璃坑。伊個玻璃就欲較較較闊。哦，伊坑就欲較大咧，伊火會直接一共看著。哈，伊是欲吸火的物件來。哦，燒火，他那燒。啊，是燒火的物件，所以特別真正貴咯。because 欸，特別你講，你講貴是啊，價貴。看車是看車是無相佮看。看物件佇日頭天規的物件，天規的物件有夠熱火，特別你看車時啊，車火入去玻璃時，入去玻璃時，伊的玻璃，伊入去玻璃時，玻璃會分起來，伊會白火，分起來伊會白火做伊會較了伊會別个色啊，伊會 rainbow 的色，伊會 diffract 啊，哈，所以你欲看星時，你莫按呢款的，你莫伊 split the light，你無伊準準伊的星是啥物色，你人知無星有色的？有的 orange 色的，有的紅的色的，有的較藍的色的，嚇，你欲看準準伊的色，所以你的玻璃本是特別較特別，伊袂使 refract，伊袂使 diffract the light，做好伊會做成個 rainbow 呢。我予你看，我譬如講予你看，OK？冇是咁樣。我予你看 what I mean，OK？So 你若是用我用天櫃的 lens 啊，這個是平常翕相影人的翕相影風景的 lens 啊，你看伊的星個了會火，等者啊，我都欲揣，伊的星會火啊，較伊 split 伊火起來，你看伊星，你看伊星。伊星下面加了伊色本有，because 伊 split 伊火，伊 split 伊火起來，這個是 daytime 的 lens，這是 daytime 的 lens，這是 Nikon 的 lens 是翕 portrait 啦，翕風景啊，係咪啊？你看，你用係咪 share 啊？當然，你 desktop 還是你 browse 你 website browser 嚇？我 website 的 browser，你當 share 你可以看到咩啊？特別你 share 你 screen 啊，你使做較 horizontal 就無較拍橫，你伊個 fit 那個 screen，該無啊？特別我 split 我 screen 你 resize 啊哦，你 split 我 split 我 split 我 Mac 的 screen 我 split 啦。特別我予你看上的小影啊，我用我用，欸，OK，我予你看過一道啊，你看伊星，你 concentrate on the 星，你看伊星的色的邊仔，較了無仝的媠，你看有 rainbow 的，哦，有 rainbow，你看伊的星邊仔較了有 rainbow 的，啊，OK，特別我翕咗我用好時看星的，按怎講啊，照遠鏡，我照遠上的 photo 啊，你看伊星，你看，你看伊星，伊個 sharp，啊，你的星較有較白。看到你是雲啊，你白白是雲呀，你毋是，彼個是 hydrogen，hydrogen。 Oh my god！佢看到你。 hydrogen 是 hydrogen，hydrogen 若是若是我伊的星的 energy 會做予伊 hydrogen fluoresce，hydrogen fluoresce 時伊的色是紅的。哦。那所以較濟的 deep field objects 個了是紅的，because hydrogen 是第濟物件佇 space，佇 space 第濟物件是 hydrogen。應該掉落去馬尾哦。 But 我有翕相影佇馬尾本。哇！你講到 Milky Way，真正媠係咪？Okay，hold that thought，hold that thought。等陣我欲美國，等陣我欲美國，我欲看你這個拍你嗰個看飛鏡。我欲看。等我予你看，我等我予你看馬尾頭先。特別你應該啊，應該點，我共你講，你莫 split 你 screen，你 OK，OK，OK，我做可以較 horizontal，等你 fill 個 screen 咧。 OK，OK，OK，我做，哎喲，按怎大去。我就福建啲講，Milky Way 面去個馬尾通看了的。你看這個未？啊，較大個，較大個。較大，hang on 啊，我 alter 我 alter 我 share，我做我 share 較好勢，hang on a minute，stop sharing，and then 我 share 是我 share the whole screen 啊，share the whole screen 啊，your entire screen。我甲福建啲講，Milky Way 大 Yellowstone 就是十六個大通看了的。我在特別夏威夷嗰邊。伊大 mountain 毋頂真正真正 sharp，你用目睭看的，免免係 scope 乜物。這是 Milky Way 啊！我我不是。這個是 Milky Way 啦，佇馬威。這是現現馬尾人。你 zoom in further，你 zoom in 啊，zoom in，你 command plus。你記得我大 Badland 位，South Dakota 位。National Park 呢會看到，because 無火會看到。看到是會看到，是講看你 location 得到你 location 看到 National Park 看包的。得看到是看到，是講看你看到就濟。嗯。哇！真正哇，大馬位是哇。欸，你這個伊 sharp 呢？你哦，較接過，較接過，較過較接過啊。較早較接啊，啱講啦。啊！你無去那個 mountain，那個 mountain 更加 sharp，會看。哇！我無去，我無去，係你。這個是係咪？哦，你你 reverse 係你個啦，兩個半死。你 invert 是。我欲予你看伊 constellation。我看下，我看。所以我 mouse over 是，我 mouse over 是你會看到啦，是 Sagittarius 是伊人嘅 galaxy 嘅中央呢。欸，我真正袂曉咋，這個這這個天文學。Sagittarius 是啥物？ Sagittarius 是一個 constellation 啊。你教我成個五歲囡仔呢？Sagittarius 是白還是咩？無阿姐， Sagittarius 伊阿姐，阿姐阿姐，伊身軀身軀是人，特別伊個跤是白。哦，人先白跤，人白咯，嚇，嗯，人白做，人白做，OK，人白做，特別我未看到，我看到成個一隻阿崩咁樣呢。無啦，看袂出來咗，有啦，看袂出來咗。哈咪是哈咪是哈咪 star 的話，有一個 shadow 的。 shadow 是咩？有一個一個 shadow 的，一個 scoop 的。 Big Dipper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 。我哋是 Big Dipper。這 Sagittarius 是人白做啊，人人人白啊，人白做。應該是人白做嗰啲啊，做做做人白做。做做，特別 constellation 啊，constellation 是人這邊的所在看爾會看到，你知無？伊伊有影伊的星是無關係佮無關係佮佮 each other 的啊，是人這邊 it's 人紅毛話叫 asterism means 你看伊 pattern 是這邊看到爾，你若是去你若是去 Pluto 去看，無啊，Pluto 無夠遠，你是若是去。啊，你去別个別个 part of the galaxy 啊，伊伊伊你都無看到伊的形了。啊哈，是哈，是伊 arrangement 是 by accident 呀，了人人古早的人看的是人欲伊人欲欲調啲欲做做形啊，是。to make it more interesting 啊，是可以較會記較會是伊人講。你會知 direction 的嘛？because 你看到相像的 pattern，你會知講你。你得暑假到這裡做。做，哎呦，較了我暑假。做啊做啊，做做做做做，你暑假到這裡請做星座。哎呦，問啊，我問啊，有 favorite 的啊？喲，應該講講你成個咩叫經驚呢？經 favorite。到這裡 favorite。你 favorite 嘛是伊的 birthday 咯，細漢你暑假。我我細漢時我暑假，嗯嗯。Aquila, the constellation Aquila, 是 eagle, eagle, the constellation, because it's part of the summer triangle. Summer is 三角形。哦，因為我我哋 constellation 係點講啊？constellation 就是講咱嘅星。唔知。星座咯，叫做星座咯。哦，constellation 是星座咯。意思你星擺擺條的形，就是擺條 order 是叫 constellation 了。嗯。咱較久的人啊，伊人去 sail 啊，是用 constellation sail 的嘛。啊，看形。伊家這個本是 hydrogen 啊。加夏威夷啊。加了 hydrogen 哈。哦，欸 hydrogen 是到底佗落位人的個外面啊，space 位。 Yeah。無人家己位呢。 hydrogen 是第 basic 的 element 了咯，hydrogen 是一個一個 proton 佮一個 hy 一一個 electron 了咯。哦，我。你這個是到底到底 outer space 啦，外口咱的咱的 space 的外口。啊，了了 hydrogen，你你欲做車時啊，hydrogen 若是小話，伊直直塔，直直塔，直直塔，伊伊愈塔，伊愈大，伊就有 mass，有 mass 有 gravitation，gravitation 所直直索較濟 hydrogen，濟 hydrogen，尾來到尾的時，伊 compress 起來，伊家己的 gravitation 索伊起來做一個。做一個車咯，because 伊 pressure 佇內面按呢大，伊 nuclear fusion starts，所以伊變做一個車咯。你這個欸，你 mouse over，我欲看伊个這個星座。無無，這個我無搭在到到伊個興趣的啦。我無搭在就這個是佇 Orion 啊，你知 Orion？Orion 是 the hunter 有一個 belt 的啦，都下面 Northern Hemisphere 位本會看到的啦。按怎講？Northern Hemisphere 我毋知講。拍鬧北邊北。下面伊個。看 North。 Northern 拍落人。白啊。北。北邊嘅，就是講北邊。你是講北邊人就會看到啊？咱咱有咧，咱有咧。 Actually，這個興趣啊，是我較我嘅咱的天的中央，所以咱的天的中央，人佇北邊本十佇南邊會看到。南邊本會看到。南邊。等陣，你講中，咱天的中央，佗一位是水中央，就是講咱伊規咱的天的中央是，你若是咱的世界是一個球啦，了伊個球鏈的咯，嚇，咱球鏈的會，先講伊個，怎講啊？伊個 equator 是啊，equator 係較大，啊，較大，伊鏈尺刀啦，尺大啦，叫哎呦，尺。阿 John 阿 John，大位呢是你看伊天，哈你是人的中央的天的天啊，中央哈你是中央，伊個天的中央。豆家你講，你去較，豆家你會講咩？啊，我走了。 OK，拜拜。拜拜。啊，你個中，這是你 website 是唔是？哈，係咪來？這是你 web，你 web 是唔是？對。啊，你會使 share 唄？會使若看面，伊寫咩？等等下我幫伊我寫佇伊個 chat 的位，我 stop presenting。啊，就 stop presenting 啊，stop sharing。啊，close。我做寫哦 chat 啊，所以我寫佇 chat 啊。啊。誒，英國中啊，你照甲按呢久啦，你捌看過 UFO 無？無啦，無啦。我看到 alien 嘅飛過飛過先呢。哇！英國中你穿 alien 的衫。 OK 啦，我走啦，感謝英國中，拜拜拜拜。拜，等住啊。豆家聽線呢，我喺盤啊，我喺盤啊。講話 UFO 嗬。阿根廷嗰邊有啲啲有講人看到像個 drone 啊，但是毋樣揣到毋是 drone 的，毋知啥物事情嘅。伊會粒光飛來飛去，樣講三粒啊。哦，sometimes 是 gas 嚟。哦。人放屁啊！人放屁。 Fireball 咧呢？Fireball。無，樣是講是 suspect 是可能是UFO 嚟，無無人講 gas。伊是三粒物件大天頂，伊伊伊伊停喺個天嘅。係啦，伊 object 是 gas 咯。啊，they just don't know what it is 嘛。有時看到一杯啊，物件都是特別 identify，就叫做 unidentified flying object，就是 UFO 啦。嗯，是啦，that's the name。都所以我會每對對彼個台灣講講的飛咧，久看到看到車，哈，看到 alien 咯。 UFO。欸，特別你捌看過啊？應該點捌？你看過那久啦？嗯。你我毋知，就是講你說你有咧星座到底北邊會看會著，了敢若南邊看袂著的星座，較晚啊，我特別去有車有的車你袂看著佇這邊，因為伊上南的伊上伊南方看袂著。啊，伊的位置的天是上南上南。啥物咧？啥物物件是啥？OK，咱敢若較濟是到底 Northern Hemisphere 嘛啦。 Northern，嗯。啊，特別較南較 Orion 的時，你特別較艱苦看了。是我去澳洲的時，我就會看到，看到the river Eridanus 會看到伊個 Argo Navis，係咯是 Puppis Vela，個了係呀，了個伊個 Large Magellanic Cloud 個 Small Magellanic Cloud。係咪了個了伊個係咧係咧是係咧是個了伊 Southern Hemisphere 嘅南天嘅星座嚇，南天嘅星座個了這邊未看到。你特別去 Australia 還是 South Africa？ Northern Hemisphere 是叫做啊北半球。啊，北半 OK 啦，OK 啦，北半球啦。北半球、南半球，半球就是 hemisphere 啦。半球，OK，一粒球，一粒球啊，一半嘛。 Define your terminology。啊，對，南半球佮北半球。南半球，so Orion 是差不多是佇中午。so 馬來西亞呢？馬來西亞，你欲看 Orion，Orion 起的時，Orion 是佇你的頂面，佇是你的頂面，OK？了，佇哥倫布本我一半我會看到南半球的天，我本是會看北半球。哦，你啷個呢？哇，啷個呢？佢哋啊，你頭先講咩嚇？確度叫咩？赤道。我邊？ Equator 是特別特別特別毋知我特別每日攏較好，因為我頭先聽的是毛毛菇講的嘛，所以我無會相信。所以，我看你一條手巧，一條手巧咧你。攏聽邊個學見咧知，攏聽邊個學見聽，但古都毋知講這毛毛菇的，特別當這sometimes 是 BM 的啊。啊？ High 福建 life matter。啥物物件？你講咩？幾若擺準啦，伊講。啊，對，幾若擺準啊！特別我是欲 confirm 啊，confirm。無無 trust。無無無 trust 啦，你知。福建 life matter。特別看看星，我欲講啊，古早的人啊較𠢕看星，人較若的點聲的人啊袂曉看星，因為人住佇坡地有按呢濟火，了人干焦干焦看人的手電，干焦看街路。人古早的人啊，暗暝無啥物做，無電視機，無 internet。哈！伊人看星，伊人真正𠢕看星，你知無？人家己人唐人啊，人家己唐人啊，地頭先看星，你知無？較早佮伊個係死人 Egyptian 人啊啊啊人人人，我古早大吉他是會看著星，我大吉他是會看著咧 big big 的。嗯。Polynesian 無較早去 China，China 較早去。Polynesian。 China 較早，China 嘅 civilization 按呢古 5000 BC 的嘛。冇啦。但係 Polynesian they all sail to all the islands。而家早一個 sail back。無，伊人我伊人哦，maybe 伊人用 astronavigation 啊，but 地頭先 astronavigation 是人唐人。伊人無 document。本是人福建人啊，是福建人啊，福建的人啊。福建的人啊，人福建人。 China 的 technology 佮了 Southern China 來的，真是。嗯。哦。嚇。講起來本是人較𠢕，OK。可以講的啦。人人佮人佮伊個阿拉伯人，人佮伊阿拉伯人，阿拉伯人本真正𠢕看星。這個是這個理由啦，你看佮了人北半球的星佮了較濟是有阿拉伯的名。哦。阿拉伯的名。 For example 咧，比如講，Betelgeuse。 Betelgeuse 是阿拉伯話來啊？啊，Betelgeuse 是苦瓜水啊。 Al-Juice。Al-Juice。咖喱就是啊。咩？你講 Betelgeuse，你講 Betelgeuse 是苦瓜水咯，Betelgeuse。對，菇菇菇菇啊，到啦，菇菇的水啊，等於。菇啦，毋是菇啦，毋是是蒔啦，毋是蒔本啊，你毋免講蒔啦，毋是蒔。 Betel nut。伊個伊個阿拉伯名是 Abd al-Juz，Abd al-Juz。哦，不是 juice 啊。毋是毋是毋是地地地地，考掛接，主地主真毋是啊！我知唔知是叫做考掛接？這個啦，後哈咪啦，後哈咪啦，個了是後哈咪誒，伊車個了是後哈咪的名誒。來，你看，今仔住住講 Big Dipper，Big Dipper 的 star 是一個後解後伊是個了後哈咪的是，because 伊人的阿拉伯的人真正𠢕看星，所以伊人予予伊的星加了伊的名咯。Algol 啦，Algol 是 Algol 嘛。哦，我想 Algol 啊，Algol。 Algol 啊，咱阿摩話人講 Algol，A L G O L，特別伊個阿拉伯的話是 Algul，Gul 是 Gul 是鬼，because 伊人阿拉伯人講彼个星是鬼的目睭。哦。所以講 Algol。真是毋是埃及人看星咧，然之後阿拉伯人看，I thought 埃及人是上個拜這個天頂物件的，埃及啊。埃及的人啊，埃及人較早較埃及的人本有無？Assyrians 甲了看星嘛，伊 Assyrians 甲了看星的人甲了嘛。我知這是阿拉伯人較濟看，because 伊人到 desert they need something。啊，對，伊人到 desert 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 會會，按怎講？How do you call the atmosphere? Atmosphere 是按怎講 atmosphere？阿龍，環境。環境環境啊，因為環境較無按呢濟水，無無按呢濟水啊，無水氣，無咩水氣，啊，所以個天真正真正焦，即係無 refraction 啊，清楚，啊，你會看到真正清楚，所以人較會看到較濟星。但是所以咯，我講去 National Park 就上個沙特國家的看 Milky Way 真正清楚啊，免免啥物使啊，暗甲無人有啊。伊毋是 desert 來嘛，Dakota 上。我毋捌去過。我看到是咪主要個 Badland 嚟嘅，Badland National Park。 Badlands 啊嚇，無人嘅，無拄著車。了，伊特別真正暗。嗯，真正暗，真正 clear。你當當今人曉啊，無咪有機會講靜落來看。欸，當今特別你看啦，你當然看無相無相的星座做著，了你有成日講看成個啊，彼个叫咩啊？嗯，掃把星。哈，啥物來？對。超級超級車。 Comet comet。超級車 comet 哈啦，但係我你唔是叫超級車，你唔是叫，你唔是叫超級車，你叫老西車。老西車。有啦，叫老西車。老西車啊！ Because it's like trailing like that。伊成一老一西老一條款嘛。係啊，咱巴魯有一個比較水的了咯。Comet Neowise Neowise 巴魯來呢，咱巴魯看著呢。你當今咧，當今條興條我紅叫我問你。我講話我伊特別。他那他那較艱苦看了，伊較遠了。特別當今，特別你都毋是佇美國，當今美國誒。美國這邊個是啥？嗱，這個是我後面看開，我後面看開翕著的。會看到較放較大，zoom in，佢會效應做開你 picture fill 你規个 window 的啊。伊是個 Shutterstock 按呢，你看。啊，Shutterstock。 OK，咁咱看啦，come come make a wish，come come come。伊都無要。那這個是用伊，這是上啦，我用伊個看，按怎講？照遠鏡，照遠鏡，我用伊照遠鏡啦。特別我無 tracking，所以伊的車你看，伊的車有 trail 咧。伊的車有 trail，because 我無 tracking，我起一個 tracking 是對伊的對伊車。所以你 tracking 是講你看遠鏡會對著伊車行，所以你伊袂啊，我就是用我大呢，我用我大呢，伊有 tracking 的。哦，這個是我，這個是我，這個是我敢若行按呢款爾，你看。敢若行 camera 我敢若行按呢款爾。所以咱个地球，咱地球轉的時，你會看著伊 trail 啦，你看著伊背啦。咱若是講伊 tracking 是對著伊的伊的，你毋是只狗，伊會行，特別對著伊伊你地球的 speed 行。對對對對對對對，那所你看，我就是用我正正的物件，你是。我看你這隻物件是按怎大粒？喏。哇！這隻鬼哦，成個特啲咧 miss。哦，伊上個有 mini Hubble telescope 啊。誒，你講話，你按呢款啊，按呢款，我咪知看啦。按呢款，let's say 你 set up 按呢特別就這類。你講貴啊，咪知講特別價成個10千美金，還是？我慢慢淡薄買淡薄嘅，所以我毋知啊，我無。你看 equipment 這是無啥無啥 equipment 啥物你解釋我聽者。 OK，這個是我大的。放較大個，放較大。哎呀，我買啊。你 zoom in 啊咧，啊。啊，這個是我大的啦，這個是無較熱大啦，有別人有較大的啦，特別是較大呢。艱苦嘅，較艱苦哈，較艱苦嘅，because 這真正重你知無？我家己一人爾，我都無人鬥跤手啊，所以這個是8寸的，這邊伊個 diameter 是八寸，伊個徑是八寸，寸寸8寸掛，八寸。了我閣有較一個細，這個是2寸半，無啊，2寸半，2寸半的，這較細了我用。這個是 digital 的 camera，是 CCD 的 camera。這個是我用，可能用 tracking 呀，就是用可以 tracking。然後這個是我的 Nikon，這個 Nikon 是透起來了，這個 filter 透起的 daylight filter 透起的咧，because daylight filter 會做予伊的紅的色無共的紅。哦，所以咱看著，咱目睭看著的色是較正過，你用 camera，無無像你若是用照遠鏡看，這個紅的物件，你用你目睭看，你看的是白嘅。因為伊無，你知無你的目睭的後面啊？你的目睭後面有兩種的 light receptors，有彈開的物件。啊，燒到鬼。啊，有兩種的 receptors，一個是色的，一個是 black and white 的。啊，對，這是 cone 的色的，這是。 Correct, cones and rods。你會看著色的，特別有夠熱，開伊才會，你才會用。嚇，伊才會 register。嚇，伊才會看著。你若是無夠熱，火呢？伊火若是真正真正無光，我是 opposite 光，真正油呢，但是真正暗呢，你敢若用你的 black and white 爾。所以你會烏佮白，你會烏的白的 receptors 呢，所以你看這個紅的物件，你若是無用，你敢若用你的目睭看佇照遠鏡，你看的是白的色爾，淡薄白白的色爾，啊。了你特別特別會係無特別的 filter 還是 lens？無，我 filter 是 filter light pollution 爾。哦，我 filter 這個是伊正的色，所以你看著紅紅是伊的正的色，特別你用照遠鏡掠著火是你掠著夠熱火啦，所以掠著夠熱火，你才會看著伊紅的色。不不，毋是干焦紅的色爾，你本是有物件有較真正濟色的，你看這個哈別項別項veil 那邊有淡薄藍的色的，這個無干焦好，這個無干焦好。欸，我問你啦，你看著的時候，你目有啥這啥 telescope 物件，你會看著你真正的 live view 的啦，到底你鏡看著。了你翕的時是翕你看著的物件。啊是欸，我用 computer，我有一個 Mac up 佇樓頂，我用我的 Mac。所以你伊是 software generated 的 image 係曉，你袂想講 naked eye。毋是 software generated，毋是 software generated，伊 transfer image。伊 image，你等我予你看我 telescope。我看 telescope。你看伊 telescope 的後面，你會看著伊的 CCD 無？啊，無。伊的 CCD 有一個電線，有一個電線。伊的 CCD 是 camera 來啦。哦。伊後面。伊大，伊的皮的照，哎呀，我袂講，照遠鏡，伊照遠鏡，伊背的照遠鏡，佇後面有一個 camera，伊的 camera 的線是入去我的房間，了入去我的 Mac，了閣頂面 piggyback 佇下底是較較瘦的。會照遠鏡。啊，了伊照遠鏡佇後面，你會看著我的 Nikon 未？我的 Nikon 的鏡頭，我翕照影是用啦。哈，所以我翕照影，所以我用伊較大的做 tracking，去對伊的車，了了我閣本是會翕著，我會看著 live view，所以 live view 是伊的大的。翕照影是伊前面的。你特別 assisted by 你 computer 解看著伊的 screen 著。你未 assisted by the camera，assisted by the camera。什麼什麼我？assisted by 你敢若用你目睭看呢？你敢若用你目睭看呢？你是看是白白呀，silvery silvery 的色。特別你會看著伊的 constellation，特別你未看著伊 full color 啦。嚇，你未看著 full color。我小無明白講，按照我來講啊，你到底你會看著當今 computer 看著的 image 是到底你大粒會看著照對哪著？呀，了，你講，所以你會你較我的物件你會看著啦，你看。所以彼个時候你 live 看著的，了你欲翕相影的是。啊，這个是我，這个是 live 啦，你家己的目睭本身看著這個。特別你這相影毋是用你講翕的，這相影是到底 computer 會 capture。啊，這个是用彼個你看著 CC 格的 CCD，我翕翕，了我 patchwork it together because 哦，這个是上大，這个上大，啊，這个上大。你若是看你，你是看一个 portion 爾，所以你就欲翕翕翕翕翕，了你 patchwork together。哦，所以伊是遮濟 lens 哦，伊遮濟。你彼个淡仔 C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  啥物 C D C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  C D V 啊？無 CCD，it's a CCD 是 CCD computer。無無無無無。 something。當叮當啊！我無，我真無明白，我真無 understand 講，你看著的，你相影是，你目睭看會著，是你特別 go through computer screen 看著，啊是你會成個人的 telescope 那一 Q 出來，你到底你目睭。我若是 Q 這個，你看這個 CCD 佇伊的尾，我若是透彼个了，我投一個 lens，啊，對，我會看著，看著咯，我會用我目睭伊色是白啦，特別看著你無間的 dramatic，啊，你無看見的明。是 charge couple device。哦，charge couple device，thank you，thank you，thank you，charge couple device 啊，charge couple device，伊成個 boost 伊的伊的彼个。伊是伊哈，伊是橋開的，伊是橋開的物件爾咯，伊較 sensitive 過咱目睭會看著。啊哈，了，這个物件了是用你家己目睭你會看著的。喲，看水啊，這 Jupiter。哈。特別我目睭，我目睭袂，我目睭淡薄無無咪無咪無，目睭袂看著呢屏幕，袂看著呢油。你看啊，按怎會翕著呢？所以這个是你家己，because 較晚呢，這个較晚較較貴，這是 Saturn 真正貴的。啊，Saturn 所以較貴，所以你用你家己目睭來看就是像像按呢款啦。欸，看著啊，特別特別遮細啦。啊，真正細，特別 deep sky object 是真正真正遠的物件，了伊海本真正真正點按怎講啊？暗暗暗真正暗。這 Saturn 是無真正濟海。 Saturn 啥物啊？Saturn 是內邊人的 solar system 咯。 Saturn 是 Saturn 是 one of our planet。是咧，Saturn Saturn Saturn 是外口有一個一個 ring。啊。有一個塊嗬，有一個塊就這個內 ring 啥，真正濟 ring 啥，這个這个馬路看到內爾，特別真正濟 ring 些哦，真正濟 ring 些。伊個 moon 本真正濟，moon 較低個27 moon 欸，你 telescope 會看著遠？銀剛。看啥物？看著遠，看著啥物 planet？吊飛鏡，吊飛鏡。吊飛鏡。欸，你看著 galaxy 咪就遠了咯，galaxy 是 outside 咱的 galaxy 了咯。這第一遠的物件是啥個？Pluto 是內邊人的 solar system 按呢近。會看著阮啊？哦，等我查，欸，我看。Pluto 真正細，Pluto 真正細。所以你這咱的這世界有無相無相 galaxy 啊？咱到底咱地球南邊家己咱的 galaxy 是 Milky Way，人嘅 galaxy 是 Milky Way。 Milky Way 唔是阿我，唔是食阿你 chocolate 啊。唔是唔是。有得啦。 OK。所以你看較了這項物件，欸，你看較了這項物件。這個是這項物件，較了是內邊人嘅，這是咱家家咱家己嘅 galaxy。咱想象嘅 galaxy，較了這個物件，較了是咱想象嘅。啥物來？多粒鬼鬼隻手柄。嗯，車咯，這個車咯，欸。無無，欸，隻手。這個車，這個車。哦，伊唔是無。哎喲，走去得咯，所以走嚟走去誒。嗱嗱大兵。了你你翕翕是翕你紅紅嘅啥物？係咧是這個 nebula 啦，所以 nebula 是 nebula 啥物？nebula。Nebula 嘅 meaning 嘅意思是 cloud。Nebula means cloud。哦，青雲。嚇，特別這個雲呢是叫做 hydrogen gas。哦。 Hydrogen gas 若是 clump together，若是若是合掉。嗯。伊伊若是挖一個一個一個青，真正樣嘅青，伊嘅青會力呢，做予伊嘅風，做予伊嘅 hydrogen。fluoresce，我袂曉講 fluoresce。發光，發光，好了了。你你 charge 伊個 electron，伊 electron 去個較 higher higher 嘅 orbital energy state，了伊伊直直 oscillate between the high energy state and the low energy state。伊 low 伊伊去 high energy state，特別伊直直落去 low energy state 時，伊放伊個力出，伊放伊個力出時，伊個力出來成個火。火啊！伊拍出成個火，伊個 energy 是火，所以伊個火是特特擺這個 frequency，red 嘅 frequency。哦，咪是講你看到。我又講好，應該。係啦，我。 Hydrogen always 是紅，hydrogen always 是紅。你若是看 nebulosity，有嘅 nebula，有嘅 nebula 有別個色。別個色 means 伊有別個 gas 內邊。我予你看一個，閣一個，欸。因為 in the meantime 咧，隨時我一我一問題問問。所以你 nebula 咧叫做青雲啊，青雲啊，青雲就是外口 outer space 嘅雲。伊個雲是成個伊 gas 咪是成個 free form 嘅咧，伊伊變來變去啊，吶。嗯。 Yeah，對。了伊有成個，伊有成個有定掉 formation 到底佗落位嘅，還是伊是成個咱 cloud 就 random 嘅？ Random。 OK。 Random。特別有一個第一我人嘅，第一我人嘅是這個啦，Orion 啦，Orion 是無無較熱遠，無無較熱遠本身真熱遠啦。 Orion 是 Orion 是伊個 constellation plus nebula。唔是。 Orion 是我是講伊個星座爾，伊 Orion 是 Huntsman，Orion 有一個 belt。伊個 belt 了，閣有一個藍這啲落來，伊個藍落來是你會看到這個，伊個藍落來是你會看到這個，嚇，所以這個你比如是第我人嘅了，我想，第我人嘅了，了你看地球啦，我地球，了這個這個這個車，你看伊車有淡薄藍的色，嚇，伊個藍的色 means 伊個車有真正濟力。真正濟力，了伊個車本是真正少年的的車，少年的車呢是燒 hydrogen 爾，燒 hydrogen 出真正濟力的，特別真正藍的色的車呢，無無袂袂得閒到較熱熱流，伊伊快快了都都啊，快快了燒甲了去了變做 supernova，變做 supernova，伊伊 explode 時個了。一爆炸時個了，伊 element 出來是 the products of fusion。So hydrogen 變做 helium，helium 變做 carbon，carbon 變做較大嘅 element 個了，像個 oxygen oxygen 袂怪啦，人人嘅世界這邊是個了，按呢款做的啦。哦，就是頭先是 hydrogen 要合起來，hydrogen 變做 helium，helium 變做較大較大。啊，所以較大大較大嘅 element，較較較重嘅 element 變做特啊，特別你看這個內車啲中央嗰邊有藍嘅色，啊，嗯對，啊，係咧藍嘅色呢是 oxygen。哦，哦，伊上個是伊會讀伊個 store 伊藍對啦，嚇對藍嘅跟住話嘛，啊啊哈哈哈，I guess。英英英國中啊，金嘅無呢？嚇！啊，彼个 nebulous 的形啊，是講逐逐兜是毋是相的形，還是伊形會變？ Is random 嘅啦。伊成個成個粒雲做啥係咩咩？雲啊！啊，成個人嘅雲，人嘅雲啊，啊。呀。 OK。啊。誒，但我你講係咪爆炸咧？變咗咩啊？爆炸咧是一 black hole。一車。無，唔是唔是唔是 black hole 是無相。一邊 neutron star。啊，這個發水啦，這個是有較濟 element，這個這個 nebula 這是叫 planetary nebula，planetary nebula 是嗯，這個是這個這個車爆炸了的時啦，伊爆炸時，伊的 energy 個流掉佇內面伊的雲啦，所以伊的雲一爆炸時，你知伊的雲有較濟物件佮 hydrogen 有有。有這個這個色呢是有較重的物件了，有 nitrogen，有 nitrogen，有 oxygen，有啥物。了這個雲呢尾來，閣閣會合，個 gravity 閣會掉伊到對個，伊掉伊到對是伊閣閣會燒閣一閣閣一個車閣哈，閣一個車閣會佇遮裡，了閣一個車佇遮裡時，伊的車是毋是藍的色的車了？伊的車是較倚人的。人會會嗯無咱的山，人的啊，人的日頭，日頭啊，人的人的日頭，伊是較倚人的日頭會色了，人的日頭會色，啊，了本是伊的 planets，伊的本伊的 planets 本伊較較倚佮人的 earth 了，because 伊有佮了伊 elements，伊會較重的 elements 呢，所以較較較會做 higher chance of life 啦。哦，誒，等我哦，OK，嘅係你 chemistry 嘅係你 chart 啊，咪是 hydrogen helium 了，伊就來就重嘅嘛，carbon 是 six 嘛。就重嚇，就重你你有當然咪 periodic table right？啊，actually 啊，你 periodic table related，我都唔知講係 related，我都未 astronomy 嘅，quite interesting 啊。啊，誒，但我你看到你寫咪 4,000 light years 係咪嚇？你係你係你是伊伊遠就遠嘅啊！哎喲，這水啊，這啥物啊？水。本是上這是 planetary nebula，你看伊色呢？這個是，佮了這個 planetary nebula 是，佮了這個是車爆炸爆炸了誒。哦，你這是車爆炸了 1,000 1250 light years ago away。哇！這個是哈1250 light years，light years 是開年，開年是這個開年，幾年，這個幾年，這個幾年是，你知，你知開是真正快啦，開真正快，開是186千里里一秒，里一秒。嗯。 Like 里是 mile 啊？miles per 啊，miles per miles per miles 冇 miles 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 per hour 啦，miles per hour 啦。里一里一點鐘，里一點鐘，所以 180千里啊，186千里一點鐘。186千是 actually 是一萬一百。冇，一秒，一秒，what am I saying? Miles per second 啊，186,000 miles per second。 second 嘛。 OK。 Per second. OK, so 你算一年偌濟 second？啊，毋知真濟。一年偌濟 seconds？佢咧是 the distance travelled by light in one year 是 one light year。哦。 One light year, OK？所以係你是偌遠，真正真正真正遠，真正真正遠。所以你家己想啦。咱咱人啊，若是會曉會曉算飛，會會會會會會飛上快較火啊，毋是較快較火啊，上快較火爾。要去這個所在啊，個一千，是1250年，佮你計夠，你就死較貴啦，走啦，死夠橋咯，你無啊未夠。死個鬼難打。啊，so 你特別，so therefore 你特別，你特別去較快較好啦，較快，較快過好啦，你個會。特別特別特別，but the law of relativity states 你袂你袂 travel 較快較好，因為你你嘅 mass 啊，你嘅 mass，你嘅 mass 夠比我比我上快㗎，嗰時你嘅 mass to become infinite 了。山去。越來越大。啊，你變啊，so light faster than light travel by our current understanding of physics is impossible. 袂，你袂。So 你愛你特別揣 wormhole，你特別 distort space time。 out out space time so 有變較我㗎哈，Einstein Rosenberg Bridge。 Einstein Rosen Bridge。轉咗啲隨便嘅大咧。John，我聽我講咗嘛。 OK，then 咱慢慢去看 Star Trek。阿阿 Trek 啊，Star Wars。我是最最妹，最最妹 alien。誒，人啲啲人嘅 universe 定著有是別個 life form 定著有嘅啦，because 按呢濟按呢按呢 billions and billions and billions and billions of stars 13.7 billion years old 人嘅 universe 定著有別個 life 了，tapi 人人袂拄佮伊人，伊人本袂拄佮人，because 傷遠啊，傷遠了，you cannot travel as you cannot travel faster than light。誒，你有可能就講死嘅時候，嗱，是你死嘅時，咱無 mass 嘅時，咱會會會 travel 貴咯，係咯，貴很貴。你無 existence 要按怎飛去嘅？這水哦，這這水哦，這。 Is not a believer。無，你 existence 特別你 existence 是你人嘅 understanding of physics 當今嘅 current understanding 嘛。嚇對。 So in case 是 beyond that 時候是你人猶未會 fathom 嘅嘅 knowledge 哦，有可能是 happen after afterlife 誒。哈，romanticize。 Hopefully 啦，人會啦。不知嗬，若是講我邊咧福建嗬，若是講我萬一死嘅時候我做一個。是對未？哈，in the space 嘅時候，too long in the space，可能 QR code scan。你是啥物來？這紅紅嘅水，紅紅。這個是 hydrogen，嗯，上啦 hydrogen 佮 oxygen 的 gas 哇，了伊特特擺若是有一個車，哇，伊的 gas 的真正有力的車，伊會做予伊的雲fluoresce。嚇，發光。誒，你我問你，伊會成日講有當時有特別袂，伊是一哦，特特擺是一粒星座會發光呢，還是伊會使成日幾若個星座會光？Because 是小換。幾若個星本來我本是有我會予你，比如講，我本是予你，比如講，第第出名的是 Pleiades。哦，哇！特別這是 oxygen 藍。啊藍。藍滿啦，藍滿啦，藍波，因為淡薄的 hydrogen 本。是講有 purple means 伊是摻 oxygen 含 hydrogen 啊。別个，這是摻別个別个種嘅 element 了，這毋是 hydrogen 的，這毋是 hydrogen 的 fluorescence。這水我是我看到是 purple 的，毋知啥物啊。伊但是我當佢我後尾 background 呢，是是參掉，參掉。但我我最嗱，這個是 hydrogen，嗱這個是上個這色嘅，我對你色。 OK，了，so 人這個是個了是內面人的家己的 galaxy，OK，人的 Milky Way galaxy，人第我的 neighboring galaxy 較較遠是這個，這個是 Andromeda。 Andromeda。啊，Andromeda 你你家己目睭本會看到，你若是去真正暗暗的所在，你本是會看到。佗一位啊？我佗一位，佗一個。 Constellation Andromeda，Andromeda 是伊個 Pegasus 的邊仔。特別你特別等冷天才會看到。哦。攤那個點聲伊 baru 你啊12點你特別看我伊個 Eastern Horizon，你你才會看到伊 baru 欲起了攤啊，你特別等較晚到甲10月還是11月，伊起較懸，暗暝是起較懸。今日北半球才會看到啦，嚇。對，這裡是北半球的，這是北半球的的物件。嗯。了，這個呢是真正遠，這這是本是真正遠。了，人講啊，人講人的 galaxy 是 heading towards Andromeda，Andromeda 本 heading towards us。哦，咱尖啦，不得咱小尖。我哎，我咪小浪哦。來 galaxy 啊，galaxy。伊袂浪的，伊伊伊伊伊 merge 伊無攏。哦。伊 merge because 咱嘅 distances between each object is so far。啊，伊慢慢慢慢慢慢。啊。我會問你講 galaxy 嗬，人 galaxy 按怎叫我見話？足成足成咗，我拍斷先咗。你唔係講解按呢回 galaxy，你共我隨看，咱嘅家己嘅本身嘅 galaxy 有幾粒地球？真啊濟。你知哦？你就你去講個 galaxy，埋你 galaxy。我無福建話談講本啊，咱家己嘅 galaxy 有幾若 billion 啊，20 billion 啊，是啥物 stars？啲 common 呢？common 呢？common 呢？阿張來 common 呢？我袂曉，我會曉聽我第一曉嘅是你報紙，係咯馬來西亞出報紙啊，請啊，我會曉了。誒，人若是問你呢，第我嘅車佮人嘅世界是佗落，你知無？你知按怎應無？Solomon。嚇？第我嘅車佮人嘅世界是蝦蝦物？你知無？伊叫蝦米啊？來來叫毋是？水車是伊水車。是我無記得名。水星咩？是叫水星。我啦，毋是水車咩？水車啥物？土星啦。我土星是邊？迄個外口有一個伊看管食一個環的，彼個土星，土星。彼個講遠毋是？誒，英國中是每有水星，車車，我係我人嘅世界。第我係是月鳥咯，咪是月鳥咯，月鳥毋是車，月鳥是車，月鳥叫阿鳥，阿鳥。誒，我係聽佮人嘅世界呢，人若是搞嘅人，伊人講Alpha Centauri，OK？Tapi 啊，你若是較高啊，你講第我係車佮人是人嘅日頭嘛？啊，是嗯，對啊。 93 million miles。按照你 moon 叫做 moon，你叫做車啊，啥物無相？moon 是一個肉肚爾啦。車咧？人人嘅世界之人嘅世界之星是伊個燒燒物件浪，予物件浪了，予物件浪了，這個肉肚掂出了是做變啊破出了變做人嘅變做人嘅嘅月咯。所以 moon 是無伊無 generate energy 啦，了。無，無，伊是 reflected light 呀，伊是 reflected 嘅 light 呀。 OK OK。是喎，誒，古早伊第我咱嘅車是，either 是水車，還是金車嘛？金車是 Venus 毋是？Venus 是地字嘅。都毋是車。 Venus 都毋是車來，Venus 是 planet 來。哦，tapi 咱我就係講係咪？咱看著到邊個會看著的 Venus。Tapi 伊看咧是 star 呢，tapi 伊毋是 star 來。嗯。伊是暗暝，一個月鳥照到會光咧。因為 moon 嘅 planet 咧，我冇想。 moon 嘅 planet。阿仔咯。 moon 是上加 level。 We like it from kindergarten。係啦，誒無，我一頭未曉誒。喂喂，等陣 moon 嘅 planet 我咪冇想。月鳥是上加 leftover planet 按呢款，如果你 planet 古早 solar system 是真啊濟 planet，tapi 伊弄來弄去，then 吹起啦。啊，吹去。你 tapi 你記最近講係 Pluto 嘅你嚇，佮 Charon。嚇。 Pluto and Charon。 Tapi Pluto 伊家己本有一個月鳥嘅。 Charon 啊。啊，Charon Charon Charon 啊，Charon Charon。 Actually Pluto 當今是毋是 planet 啦？嚇。伊 It's a planetoid. Planetoid. 伊人 Because 伊人袂 agree，伊人袂 agree planet 都袂做大，搞到做 planet。頂擺呢，人講呢，a planet 都欲夠額大，伊都欲夠額重，伊會變做圓圓色。若是無夠額大呢，伊無夠額重，伊袂縮伊家己入做圓圓色，伊變做蝦米款成個肉肚，按呢款成個 asteroid 啊，asteroid 哈。So 頂擺上人講是按呢款，tapi Pluto 呢是顯顯圓圓色嘛。So Pluto means Pluto 是夠額大，有夠額重，伊會做到，伊會 gravitation 會 round。嚇，會 form 一個 round。 Tapi 你知這雖然講唔是，because normally 月咧曉是寫個 satellite。哦，circle the planet，not the planet circle。所以伊人是講 Pluto 佮 Charon 是是兩个啊，白白 circle each other 呢。哦，，because 伊人若是白白動呢，伊若是白白動呢，伊伊伊伊拖來拖去，circle each other 了咯嚇。人的 Earth 本是無，本是有 precession 淡薄，because of the moon，伊個 moon 著人，所以人本有叮當淡薄。但人人嗯，咱伊月鳥去是為人去投降，係呐？去投降。你可以月鳥 Q 掉者去投降者。欸，我當然學到個這物件，我頂到 science class 時我一頭困啊。啊，來我毋知，我未曉 moon 是特別圍了一個另外一個 planet 行，就是 moon。伊成個 satellite，你知啥？咱係 satellite 成個咧。伊包了過，哈哈哈。了了，有人講彼個蝦米？頭仔你講係咩咩啊？Pluto 佮 Charon。 Pluto 佮 Charon 會是伊講伊的頭頭樣是想講 Charon wrap around。啊，Pluto 的，tapi actually 看著的是兩人佇咧跳舞，蹦擦擦蹦擦擦。兩个白白。哈，呀，伊毋是按呢款，啊，伊較濟是按呢款。啊啊啊啊，maybe 是共伊隻的。because 伊兩個像咩？哦，伊變大呀，變大，變重，變重了變做。變重變重。伊伊伊拖來拖去。伊白白，哈對。特別你看，Earth 按呢大，人的月按呢大，本是會著。人淡薄，哦，人拖人淡薄，淡薄。 John，我不過問你一個 question。我未曉。啦，唔係，看咩？嚇，OK 講。你你看咩你 video？哎喲，moon 啊？嚇嚇。係啊。 moon 對。看嘛是伊伊。 moon 會轉未轉？moon 未。未。未。係咪？What do you mean 轉？伊成個 revolve 啊。連啊 re 哦，伊 moon revolve，that's why 有一邊的 moon 未未本未看著的，哦，哈，就是彼個，咱食月餅是大邊頭味的。你看按呢款，伊逐擺淡薄，伊淡薄， tapi 咱看袂著伊轉，伊轉的 actually。哦，伊是轉是共人的轉向度向的時，所以咱未看著。比如你人聽著紅毛人講無，知紅毛的 phrase 講 dark side of the moon。 Yes。 That's that，佢咧是真正毋對，真正毋對。無 dark side 的，伊個 moon，伊個 moon 彈彈海本伊後面本是有鬼，別個位的海。啊對，tapi 是人看，人未看著 perception，咱 perception，人未看著爾，because 人伊人的 moon 呢，伊伊伊伊的 revolution 是拄拄仔好，予一邊爾看著人。嚇，伊有家己轉，哦，會上一邊，伊無轉 around。嚇，上一邊爾邊邊來人的。哦，對，按呢拄拄仔好的，我毋知啥物事。伊伊伊是對啊，我想伊是講tidally locked，還是啥物orbitally locked。欸，了了，特面時候，伊就是咱無爬過15個時候，伊會你共了走到伊伊個 rabbit 啊，你幾年 rabbit，佮走到佇咧暗的位睏，頭尾到佇咧暗的。了咧，彼個 moon goddess 時候，moon goddess 是叫咩啊？燈龜，燈龜。當當鵝啊！燈哥，燈哥。糖啥物？燈哥，嫦娥啊，是毋是？嫦娥，你欲聽過？你欲聽過？伊就準啊，燈龜啊，伊講。燈龜。毛毛菇，你欲聽毛毛菇講，就準，你講我會相信你，袂相信你啦。你講燈龜，你叫燈龜啦，叫上上上娥，上娥叫上娥我我上娥我上娥。嫦娥，嫦娥，就是去 influence 我 happy。毛毛菇，毛毛菇，來了。毛毛菇，你笑，你做我冰凍毛毛菇。嫦娥毋是彼个 goose 咩？哈？毋是 goose 咩？毋是嫦娥，是 goose 啊？毋是。哎喲，頭仔人講嘅講嘅咧就 scientific 物件，講講講當真嘅，講價去上哦。會使講白拄無？講啥物？講啥物？講八背背兩條八度是講 horoscope 㗎。八度是講 horoscope。 OK，這這八八度八度是這這人曉？係講無 scientific 嘅物件啦，無 scientific 是伊個了是看命了。我是講來看命曉。 horoscope 是看命嗎？亂亂講。 astrology 較濟講，人講是看命是蝦米嗎？特別按怎樣嘛是特別對調 astronomy 伊對對。 astronomy 伊毋是看命，伊毋是看人嘅命，astronomy 是看一個國家嘅命。伊看物較大嘅，伊毋是看一個人嘅命。講哇，你看一個人會按怎按怎？因為古早中國有一個真出名嘅皇帝叫做啊，康熙、康熙、康熙。康熙伊是真正出名嘅一個皇帝啦。按怎講咧？伊是清，毋是，伊是交尾是清，dynasty 交尾一個清朝，清 dynasty 叫清朝嘅清朝嘅，伊清朝。伊清朝無頭來，伊是伊無頭來清朝。伊是清朝嘅皇帝內面咧，吼，第一高就是伊個，因為伊有心去學啊天啊、星啊、月啊。這個物件伊敢若有研究的，所以伊是真正𠢕這個物件。看天看星咧，攏總是看一個國家的命，毋是看人的命。哦。特別我問問啦，咱咱講彼個哈 horoscope，horoscope 裝想出來呢？就是人人啦，十二生肖。唔，你冇想來出幾句？即係我亂來。彼個一出一句是看年，這是看月的。我想要幾個個？有關係咩？啊？什麼意思哈？最最最最發明 astrology astrology 哈，horoscope 佮 horoscope 無相。無相咧。如果阿毛，雖然是當人 horoscope。八字啦，看八字啦，人看雖然看八字的，佢看卦 number 你 year，按怎算你卦 number，and then 看個你的錢的風水按怎的。看你幫配長人咧，長人較𠢕啊，長人較𠢕，長人啊無問人你幾歲，長人問人你姓啥物？啊，你你了因為伊伊無伊人知你姓啥物啊？你會你你會知你會了啊？啊，formula 嘛，特別伊無準的，伊無準的，because 你就看你因為有個人無毋知啊，人講啊，你姓楊的，上一年出世的就是姓楊，毋是的，因為你就看你你就是幾姓正啊，對對，你是幾姓正？幾姓正的。對，你無你就看特別長人你毋是看紅毛年的，特別長人，頂到長人是干焦看長啊，這個人的。哎呀，特別我是中午的年較濟是對的啦，我是六月嘛。啊，六月就是對啊啦，六月較濟就是特別，我是欲最最最最有人有人講笑，有人講有人講笑講欲傷貓吼，有影有人傷貓的迄種。有影有傷貓的就，因為咱人咱人無咱人看咱人看過的，毋是十二个爾，咱人的十二个是中國的十二个嘛。其實這個中國的啊了越南佮咱無相的，也有傷貓也無傷，也有貓也無兔，所以𪜶的貓就是兔的，也無兔的。 I bet 伊人有神童本，伊人有食神童嘅，也無神童嘅。一一人有的，一一人有講邊個福建的十二生肖。有有有有山芋的，我知，我知有山芋的。你 astrology 啊，是毋是八卦？人人毋是毋是講八卦，啥物物件是八卦？ Yeah, trigram 啊，trigram 啊。八卦毋是係咩？trigram 是啥物？是啥物意思？trigram 是啥物？係你是你愛去去掠掠僵屍用的。按呢，我欲予人看，欲予人看我的，人的十二生肖，檳城福建的十二生肖。啊，檳城福建的十二生肖，有山芋的，我都無聽過。有山芋的。誒，啥物是有鳥㗎？哦，都變山芋啊！這是檳城福建的啦。豆餅來啦！啊，你毋是豆餅啊，你是山芋來。山芋，山芋啦。來啊，講人聽啊，這叫做啊啊，得得這起啊，我別到後邊我不要看喎。一一善堂，一善堂，一善堂，二樂，二樂，三貓，四菇、五槍、六蕉、七碰鼠、八虎、九鴨、十十蟹、11歲、12啊，珊瑚假如無人知哈。這是這這是本來福建的12生肖咧，這是本來福建家己人笑出來的，啊，這是我人啊10年 anniversary 時，人的聽眾報校就話藍藍加啊啊啊有唱無？有唱無？有啊，唱歌唱 elephant 哈，有啊，歌唱咯，歌唱，歌唱，哈，歌唱，乾配乾配哈，乾配，這做好了，這話，嗯，這隻特別啊，這個燒掉，真正 precious，這是1919，誒，人民國六日頭的咋，你問笑笑，看你，我你錄咗你，啊，跑咩啊，跑咩？本笑我。我燒著我的，我有燒到燒到，你我毋知倒落。我有，我有。就是人無啫。我無，我無。我有一份，我有兩份啊是。了我本有一個。你 flyers 我本有。無是我收落 flyers 你看。啊，flyers。無。我收落 flyers。489。誒。我近時袂使講阿三垃圾。哎呀媽，普吉寶貝，你是住咩聲咧？大聲。蘑菇啊！無蘑菇啦，個最最。我我。人的聲，快人的聲。毋是毋是，伊去財經。誒，我會聽到正骨對啊！你啲正啥物？我聽到正骨對。正骨對？啊，大媽我聽到嗎？啥物正骨對？啥物是正骨對？我聽到正骨對。係咪嚟？正骨腿是彼个咩啊？彼个正三拜，正彼个三拜彼个正骨腿，正骨啊！正嗯啊，這個這個毋是毛毛菇的隔壁咩？正骨哈，對，毛毛菇的隔壁，剁剁剁啊，等於變正骨啦，正骨腿啊。我予人看，叫伊舉 camera 去隔壁予人看。冇鬼無敢去。你誒，我欲問佢，到底是幾濟人發現這個astrology 呢？是蝦米講？面是有啊。還啊！無啊，看車喎，看車喎。還啊嘛啦有，還啊伊人袂使喎。還啊定個 bulan 呀嘛。哈 ram 啊，還啊，伊人會會冇開搞袂使做，袂使袂使相信按呢款的物件的，開搞。特別 before 開搞時的。 before 去搞時，伊人講了 animist 嘛，水嘛有鬼，肉肚有鬼，腸有鬼。嗯。欸，不不，我欲特別特別當今成個人講看咩 Aries 啊，欸，這我我我袂曉念出來12個。Western astrology 我袂曉呀。 Western 的 zodiac 啊，Western 的 zodiac 是毋知啊。頭先是水嘛？I think 我就係 Capricorn。我知 Virgo。 Capricorn 我知 Capricorn。一個是乜是 Capricorn，頭一個是啦，說是 Aries 啊。 Aries，我知你興趣，但係我毋知伊的 order，我毋知伊的 order。人該搞的咯，人。 Pisces, Pisces, Virgo, Aries, Libra, Libra, Leo, Cancer, Gemini。我是 Gemini，我是 Gemini，上聲。我 Virgo。耶！我查某啊，應該對啊，我不是 Gemini。 January Capricorn, February 是 Aquarius，啊 March 是 Aries，了後馬無無無無，馬我是三月的，March 是 Pisces。無無想無想，你 boy 三月 boy，三月頭三月頭三月頭，三月 boy 是嬰來的。 Gemini, Gemini, Gemini 是嬰來。 Leo, Leo 就 Virgo, Virgo 啦就是10月。阿阿毛。 Balance balance。 Sagittarius。阿毛的阿毛的，彼个 zodiac 咧是 Greek 來的。 Yep. Greece 啊，maybe 啦。咱袂記這個國家去啊。欸，英文不是真真正老的 cultivation 呢？嗯，originally 是 Mesopotamia 來，了去 Greece 加對 Rome 加對對對對，Babylonian。Babylonian 啊，OK OK OK。對。但係你講，但係你講第啊第九年啊，啥物？第九年是 Virgo，September 是 Virgo。啊了，十 Libra。第九年啊，September 是 Libra 就是 scale。 Yeah。十一暗儂暗儂。啊，暗儂啊，Libra 是暗儂啊，係咪暗儂？你攞去夾了，你攞嚟錢嘛？錢哦哦錢，梗係 ironic 啊！誒，頭條梗係 ironic 啊！伊個伊個 ironic 嗬。我伊伊錢嘅了，嘅了攞柄本是個嘅。係咯。好啦，啊無伊錢是按呢款的，伊錢是按呢款的，berat berat sebelah 佢伊無 berat sebelah，伊隻伊隻 fat，變攞柄嗰是 fat 嘅嘅，所以所以是。贏個了，贏個了。這邊會看到無？這邊會看到無？我 share screen。嚇？有看到無？阿妹。阿妹個你阿妹 share 個。按按怎 share 啊？我第一個 present entire screen。啊，我第 present，then 有 entire screen 啊。啊，你 entire screen 或你 window entire screen。Let's start sharing. Astrology Hindu Chinese 冇看咋？你用 Mac 還是瑪雅冇看。 OK，會了會了會，嗱這邊。啊。啊。 OK OK。哎呦。哦呀，按呢會按呢會。 Aries Aries, Taurus, Gemini, Cancer, Leo, Virgo, Libra, Scorpio. 啊，我個是 Scorpio。Scorpio, Sagittarius, Capricorn. Capricorn 是伊個半人半妖是無？半半半妖半虎。嚇嚇？半虎？你咪十八啊？對，全半妖半虎啦。咩？Capricorn 是半虎的嗎？個虎。虎呀，講虎呀。虎虎 fish fish，伊是半。無虎是拜四。啊，你是 Starbucks 啦。是我係我係人了是拜師是虎嘛？拜師是虎，特別 Capricorn 是半妖啦，半妖，半妖半人啦。呀，半白，半白，半白。伊有咧，有咧，計咯，計了啊。Hello，有一半啦，是富力妖爾啦，馬來有一半。無，伊 Capricorn 是妖，Capricorn 是妖嚟。無，伊講對，伊伊尾是虎誒，你去看。哦。伊尾是虎嚟，伊頭是妖。伊哎喲，所以可憐伊無難咯。這邊。哦。伊頭前是 Coffee Bean，後尾是 Starbucks。伊無伊無。無難咯，伊無難，無難拍本。啊，我知就會數啦，因為伊佇唐人內面咧，伊是兩個名的，伊一個是，一個是，一個是彼個叫咩啊？彼個啊，成個蝦，成個成個蝦，彼個叫咩物件？蝦哥。有有毒的，有毒的，有毒的，有毒的。哦哦，Scorpion 啊，Scorpio， Scorpion。Scorpion Scorpion，伊是 Scorpion 的尾，特別是羊的頭，所以唐人名咧有兩個叫做摩羯座佮山羊座兩個名的，所以你會使講伊是羊袂使，你會使講伊是山羊座，毋是 Aries 啊？伊是白羊座，Aries 是水，Aries 是水來的，水水水水罐。毋是，Aries Aries 是 Ram 來啦。 Aries 是 Ram 來，咱計搞的。誒誒，哦對，Aries 是 Ram 的。山羊對，Aries 山羊，對對對。啊對對，我怎麼講水是 Aquarius 啊？啊，Aquarius 一個人驗掉一個 Aquarius，水啊呢？啊，Aquarius 是，也就一個滾水 Aquarius 是啥物來啊？也一個一個紅按呢，係水，四三四三，水紅，四三，水紅水紅嚇水紅。來來來來，家己講，咱變得福建的學誒啊誒 astrology。水紅座。水紅座啊，你講咩個？來 scroll through 一個一個。水紅座，羊、虎、Scorpion，福建話是啥物？Scorpion 福建話是啥物？八尖。八尖。是啦。呀，毛毛菇我無相信你啦，嗱你，我講唔解咯。我亂講。你咪你頭先先白毛毛菇啊？嚇？係啦。 Scorpion 啊，叫 Scorpion。 Scorpion 係啥物？講好好笑啊！我我我了掉掉了欠欠欠欠啥物啊嚇？欠鐳。欠虎。欠鐳嘅欠啊！無無無，毋是欠啊，嗰啲欠啊。定鐳啊，定了真正疼的哦。夾啦夾啦欠蟹子。我開始想到三 D 筆，毋知做咩事。三 D 筆無啦，三 D 筆是食的，是牙缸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 就。也特別是講叫咩啊？哦，咱福建話是叫欠囝。欠囝，欠囝，你這袂歹咯，好好聽穩咯。欠，一欠囝。欸，我翁講哦，是叫咩長嘅，就是毒囝的，伊都對對對對對對對，長嘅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 。哦，長長嘅，漂福建人啦，是漂福建。欸，長嘅，伊啥物長？長 elephant 的長啊？應該是 elephant 的長嚟，我。哎呦，我真正驚哦，長嘅，我真正驚，我去意大利時啊，我的房間有一個 balcony，我出去 balcony 有一個長嘅，哦喲，我著青驚，我真正驚的，定著了真正疼的喎。會死啊！欸，你 zoom in 就無，你較大伊愛講啦，所以我看著我計講嘛。 OK，等陣。嗯。啊，嗰啲是這是水紅，水紅做，水紅做。是按怎做？伊是查某的，是查查甫？等陣啊，這邊。你講伊的水紅的是查某是查某？嚇，是我無看著的，伊翁講啊是敢若水紅的。特別一定就是查某。伊無蜜咧，毋是啊？你是 Starbucks 啦。咱是佇 Starbucks 呢，Leo 是曬咯，你尖咯，Leo 是曬，Cancer 是尖咯，曬是曬。然後 Gemini 是啊，這是啊，白金巴，白金巴，金巴，上升。然後 Taurus 是牛頭，牛頭，金牛，牛啦牛啦，毋是干焦頭爾啦，金牛金牛啦，金牛，金牛咧，Aries 是我。白白白羊白羊羊山羊啦就，伊是一種，伊是 sheep 嘅啥物？ram ram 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 山羊，阿婆的羊，貓燈骨，山羊山羊。拜師是拜師是沙地虎，拜師是虎仔，十擺兩隻啊，功夫仔，十擺。十擺予你看是兩隻的，無無予你看一隻爾的。伊虎就咪兩隻，對來對去對來對去。伊是兩隻的，伊是啥個？兩隻，because 伊是啥個 Pluto 加 Pluto 加，因為伊講，我是我是我是拜師，因講因講拜師是人是得 balance 的，哦，所以是陰陽陰陽啊，伊兩個是 balance 的。Ish，我我我毋是 ish，我毋是 ish，我是 fish。You miss you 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 miss the F word。沙地虎，沙地虎，拜師，不等嚟知啊，人講就拜師是沙地虎。你知沙地虎啊？沙地虎啊，伊上眼來看的嘛？你知沙地虎是咱買一包一包，伊調整形成的。沙地虎，一個就這個沙地虎啊，但係咱無講一個轉過。啊，我是 Leo， Leo 是曬咯。Virgo Virgo Virgo。爸爸，Virgo 是毛毛菇，毛毛菇伊是 Virgin 來，Virgin 毛毛菇是 Virgin。啊，worry all work no play。錯錯魯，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 是麥當娜啊叫。 Like a virgin。錯魯啊，嗯。 Virgin。了啊，閣轉個，閣轉個。我本係你本錢就 ironic。你你啥物？哦，你本是錯，哦，你是麥當娜係本啊你？是啊。嗯，你本是粗魯啊咩啊？老闆講粗魯啊？粗魯，伊伊講本是準啊，伊 likes food 喎。你看講本是準咯。我 like food。這啥物？對啦。啊，隔了咪是 Virgo 咯，檳城人。對我成個豬隻嘛。哦，檳城係啊 Virgo。無啦，healthy 先 healthy，無無無無。你看伊 weaknesses，你看伊 weaknesses shyness 啊，shyness 啊，梗係無影一個。你看嘅伊啲 shyness，無嘛，無擼，我我我是拜師。哦，毛毛菇啊，係啦，個個我咱講了啊，沙地虎講啦，係嘛？啊，哦，這個啊，Libra。啊，UMNO。 UMNO 哈啡， UMNO 真咖啡。唔是 UMNO 啦，BN 啦。 BN。哦，BN，對，UMNO 是諾基對對對對對對。你想諗講諾基劍，就嘛是我梅魯。 Oh yeah, of course, BN。啊，特別參 M， UMNO 是個意思。特別參特別參 M M M I C 啊，M I C 加 M C A M C A A。 One for you and one for 嗱是本 one for you one for me 是 one for me one for me。哦，one for me and one for me。這兩邊嘅咧是咪？啊，然後啊，你看你แล้ว嚇，咱講過了嚇。有金牛哦。金牛。金牛講而家 Taurus。最最 Aries 啦。Taurus 三無講過。 Taurus 是 Taurus 是金牛，Aries 是山羊。哦哦哦哦哦。我伊講真啊用脾氣啊脾氣歹哦，這邊金牛。歹性地。啊，金牛歹性地，無特別特別金牛真𠢕看鐳的。喲，有真𠢕高鐳，你出你出 accountant 你就欲揣金牛的。嗱，你問看一間啊阿三垃圾，然後做然後做這個嘛 financial advisor。伊是 Leo 來喎。我是 Leo。伊是 Leo 啦。伊是曬嘅。哦，Leo Leo 有惡無？你有惡嘅。 Stubborn 哦，stubborn 喎。 stubborn 是有影，stubborn 有影。我我媽講我是揣無尪的咯，個少年個 Leo，我管六歲19歲，就是揣無尪的咯。特別你個揣著尪。伊特別切，伊特別加只會嚇。誒，阿三，我媽規句講我是揣無尪的，無人愛。阿三垃圾，阿三垃圾都74年的咩？無啦，我64。哦。哦，你驚係10年啊，你。哎呦！哎，這邊是你講，伊講伊少少齡啊，你講我74，我74，我少。無嘛，伊講伊 Leo 嘛。 Leo 是看過真的啦，看過是啦是啦是啦。講二隻 A 啦。誒，咱咱頭擺來來講講你 planet star galaxy，講個咱講住啊，特別咱腦會接用了，你知唔知？啊啦，接袂著個了。哎，腦接用了，OK，小等啦，小等啦。了個哇，真歡喜後尾一 topic 上面我未記啊。啊，啊，那是啦嘛，有有有有，我等日久啊。OK，好嚟，講聽啊啊，這個禮拜咧，我特別嘉賓咧，就是一陣小囡仔，咁我就哇，過幾若點鐘了，就是咱個啊啊新椒當然就對來了，啊三六三，感謝三六三，閣有啊489啦，啊毛毛菇啦，後雕啦，英國中啦，啊。半鹹甜啊，啊很困去啊，袂使講啊，然後閣有咱同見啊，卡車先，卡車，走去啊豆嘅對，走去啊豆嘅，然後英國中，閣有，你是毋是誠西人？你會卡車，你睏佇邊仔位個？對，你諗就係卡車睏呢，無叫卡車先。諗就係叻。了閣閣有我來會當伊紅甲林拿了會毛毛菇，OK，感謝。啊，等陣 before 我冚大事，before 冚大事，我講，只會拍惡啫。before 冚大事啊，多邊嘅就真正啊，頂一禮拜人無看到，比如說咧，到底多邊嘅這邊，這多邊啊。唔知攏到這邊，這邊嘅位，但係啦嚇，看下就你記得落咧，這邊隻手邊伊靠位啊嚇，但係咧就會定。定來看我人嘅節目，定看啊，定下就整一對通知攏我做現條錄音是通知，拜拜。拜拜。